各位听众，在今天的广播书场节目时间里，请继续收听由已故著名评弹演员徐云志和苏州市评弹团著名演员王鹰弹唱的长篇弹词《三笑》，请听第53回。 想不到鸿山再到苏州来，那么呢，当中祝枝山个计策交关好，此番么让倷下来了，嘿，还要损失倷一副妆奁。所以现在辣唐家里向正厅浪向么，沈石田、仇十洲、周文宾、文徵明，啥么一个祝枝山，祝枝山替下来了，讲章啊，闲话勿让倷。倷此番到该搭来，倷是来问我讨一个华安啊？倷又要假痴假呆，蛮好呀。所以俚眨巴眼，闭煞闭煞，吼吼。哇哈哈哈哈！我个老太师，祝枝山，勿叫倷祝贤哉。既然倷说道要拿个华安么，要带转去，那么倷阿有凭据呢？既然倷说道华安就是康宣，康宣么就是唐寅。唐寅辣倷府浪向做奴才，那么倷凭据阿有？有得凭据，尽管倷拿唐伯虎带转去。去年他8月13，卖身到我府中，自己写一张卖身文契。哦，卖身文契。没有卖身文契是两大半，倷拿出来。王氏沈老夫子俚笃先生那里，搿晓得对勿，尽管带走，呒不话说。好啊，幸亏等我带得来。我不过拿唐伯虎带转去是老实说说勿过去，推推俚个台。所以要紧拿张卖身文契拿出来，拿去。枝山走过来么，就拿搿张卖身文契接到手里，对华老老看看，倷一上子我当，搿种凭据流落了外头是相当难为情，我收转来。哎，倷勿来看，来看勿脱手，脱手勿来看啊。阿胡子拿张卖身文契拿过来，牛肉味里上点。那么沈老夫子啊，大家听听，该张是两大半，小的少年。立卖身文契，康宣为因父母双亡，到常州投亲母舅，哪晓母舅去世，舅娘再醮，说舅母家人也晓得了。欲使回转姑苏，在小舟船上遗失小包囊一个，内有短衫裤么一套，袜么两双，鞋子一双，包脚布四块。哈哈哈哈哈哈！搿个一张么哪算卖身文契，这是个衣裳账啊。流落龙庭，无可自容，自愿冒入相府为仆。当时三面严明，身家50两，存在账房中，早点栖息，以作将来团圆之费，可得少少日日嘞。假使江苏大名国，仓关外山塘浪，衙门弄口酒，多一日不到西山大王土地家中居士，三个道士通手的这个。一年一日不散，3月15，子时建生。马有之时，听凭改名使唤，倘不合意者，也可以拆小翻日。哈哈哈哈哈哈！房子嘛，拆小翻日，人好拆小了翻日。还有啥物事？倘有重伤刺额，梅兰等情，各由天命。哎呦呦，搿个是当票浪向啊！可恐后无凭，立此卖身文契，央宗保移送黄金。对花押，黄金么啥人呢？门上人黄金是唐寅的姨叔父，已经带他到公所，可要带他们叔侄相会，慢慢叫不是，哎，不必。康宣，哎哟，老太师，那康宣个名字下头啊，没花押。最重要，在背后，辣浪背后头，花押捉到背后头去，到新法，哈哈哈哈！哎呦呦，搿个一点墨么哪哼算花押，外面那个一点墨，啊，那是假的，万里江山一点墨，这是小事，这叫一点墨哦。哎，万里江山一点墨，搿个点小事体也叫得一点墨，蛮对。老太师，搿种小事体啊，你辣浪当大事体啊，勿用场哎。头头么照着这屏门搿搭一挥啊，勿用场一对。谁家笃到屏门个门槛搿搭么，唐伯虎辣浪屏门背后听呀。听见祝枝山个声音是勿用场，一个指头头倒过来么，伊要紧冲出来，拾起来一拿么，逃到里向去。搿张凭据收回勿要紧，擦擦他们还能勿用场。啊，枝山，为何将卖身文契撂到里边？勿用场。搿个一张是卖身文契是钞子好当银票了钱票哉，嘿嘿。老太师阿是你真的要想拿唐伯虎打得去？哈哈哈哈！今朝不是祝枝山说一声，前门开动，你老太师还是要私休了，还是要官休？哦哟，祝枝山来得狠了嘿！私休便怎样？私休么，我伲开府学明伦堂，请众生有来，搭你开明伦堂评理。 旁边周文宾听见仔啊，辣浪暗好笑。对阿胡子望望，倷门槛是头精个，可是我蛮晓得哎，倷辣浪杭州搭徐子建开明伦堂，吃着仔早日汤哉。该腔势里也想做做华老老哉，那也勿少，看倷今朝哪做法子的。 华老老想哦，搿个是私休。官休便怎样？官休么是啊，到你法堂上去谈谈。啊，我祝枝山可以告你老太师。啊，哦哟，你倒狠嘞！告我，告我什么？我告你八个字。哎，怎样八个字？哪哼八个字啊？哈哈哈哈哈哈！叫马氏为动啊，逼良作贱。哦哟，哦哟，倒凶了海哇！啊，我有功名读书人，挖得来做童儿的已经错着，逼良作贱，狠啊！搿么祝枝山啊，还给他来试试看。官场中到底我鸿山比你来得熟悉，法堂待人蛮好。既然如此，与足下法堂待人可好？蛮好，请便，请便。第一轿，老老还第一轿嘛，抓胡子呕心。阿胡子想你喊到门家勿来，我是个被童儿叫被人吃醉了还是呀？你们还第一轿，我这种叫被吃的了。哎，人家勿来哉，来话就快点就来了，要还下来哉，为啥抬轿子啦？哦，华老老连喊三声。哦，那我明白了。怪不得方才我进来的辰光啊，一重一重门侪关起来，我个佣人一家勿让俚笃进来。明明笃有心要上火嘛我，那么蛮好呀，我板要搭好架子啊，叫仔俚进来。我有脚，我会搬出去。华老老实力个立起来，立功老夫起来了。华老老立起来往外势走么，祝枝山一想，我是搿个里向侪是基础的。我走仔后面为白面，对准仔身上的周文宾看看，一人都去啊。身上的替周文宾要紧抢步上前呀。啊，老太师，请息怒，岂不是非不是，都是小徒答应的不好，可能给开生命的不便，不要去了啊。 文宾要紧追过来，啊，老师傅，不要动怒，看在文宾不免。 本底子们不让我服侍，叫为子啊，老朋友在身上的，文宾公子一拉，蛮多个面子啊。哎，现在祝枝山还要得罪我们，我无论如何都拉拉我不了。回过来么，大家女人为你受定。哇哈哈哈哈！哎哟，老太师啊，你哪做得出个呢？哈哈，祝枝山搭你屡屡不相像哟。我，你这个叫啥？我你们还屡屡不相像。身上的相像如此，我来讨一个情吧。啊，老太师，岂不是非不是，都是这一路的答应不好。今这桩事情一笔勾销了吧？别讲了，搿桩事体嘛，真正侪是我个学生子唐伯虎勿好，我来请这个罪。华老老想，我是叫他祝枝山啊，闲话说僵了海呀。恭喜老朋友身上的这样一说嘛，蛮好，勿见得我拿唐伯虎再带到龙庭镇，相府里向做书童，说勿过去。我此番到苏州来，是蹲辣屋里搭老家小别讲一句闲话呀。我说哎呀，去拿个秋香再得来，你说蛮好，我是等等老家小。现在我交代祝枝山，叫得拿个秋香交出来好了。我看见秋香抓把一把土里就走呀，到相府里去交拨老家小，喏，秋香来了。假使唐伯虎的要秋香来赔一个罪，有肯秋香不来打手。假使唐伯虎的秋香非要怎哈，我养杀秋香好了。恭喜我家的门祝枝山讨个秋香，枝山，老太师，如今不要问你去讨唐寅，都是要老太师。我要问你去讨一个秋香。哎呀，老太师啊，实梗说起来，你当我祝枝山是个瓜子的哇？刚刚对你问我讨个秋香，搿秋香是我面上面都也朆看见些。哪来问我讨个秋香？都是上你们的规矩，哪哼来上我的基础呢？那日里我将秋香赏与唐寅，得了花烛，得了秋香一本私道，岂不是要问你去讨？那么老太师啊，你也错个哉，错在哪里？你拿秋香情情愿愿赏拨了唐伯虎啊，那么一边做仔亲嘛，女子家三从四德，在家从父，出嫁从夫啊，夫死嘛从子，搿里当然要跟男人走，勿跟男人跟啥人呢？哈哈哈哈哈哈！搿个闲话是说得太过分哉。我来了讲都是祝枝山个闲话，我还是好问问的。如今不必多言多语，命秋香回避来见我。秋香，这个老太师，我呢该到家女府里向，秋香不问。不过唐伯虎转来嘛，带一位家女夫人转来，所以秋香两个字勿会。老年府浪向么叫秋香，到仔唐伯虎府里向来，大家侪叫家女夫人。哎，啥人要喊秋香么，你立好一个规则，一个是打500记耳光。哎哟，可是我喊个秋香。老夫叫了秋香，怎样？老太师话是你也不晓得我伲此地个规矩嘛，你也是不知不罪了哈。嘿嘿嘿，假使再要喊秋香，依规则而办，放个屁一混，可是我也要敲耳光子哇。第二个秋香骗俚出来没办法。既然如此，命解元夫人回避来见我。解元夫人想啥名啊，有点不大通了。请解元夫人回避来见我。请是请不出，女子家出闺露丑，不能出来。老老也赶来，老实的。难道老夫亲自到里边见她不成？你说我再想个什么，我去见你呀？哎，蛮好，蛮好呀。请你老太师里向去见个解元夫人好的。好啊，杨少啊，我到里向叫他碰头秋香么，一把拖仔俚出来就走么好了哇。那么真定老太师要去见礼，好，领你进去。来， 是。 就叫唐兴出来。那么你领相爷到里向哦，见夫人哦。 晓得。 老太师，你跟仔个童儿进去好了。 老老一想我到里向去嘛，看见秋香拉出来，不晓得里向桌子上摆好一个八卦阵来呀。你进去是不认得出来的呀。 立起来，立功，老夫去拜了。 跟仔唐兴进去，弄得身上的就是对周文宾、文徵明不懂，问个祝枝山，那么说我了进去怎么哪哈呢？ 啊，祝枝山高兴么哩，吼吼吼，动气得了进去。哎，现在么活好活好个笑出来，死好一张不都是活好嘞。 像啥个意思呢？讲拨你听听看呀。 叫天机不可泄露，为你卖关子了喂啊。 我来了，跟仔个唐兴进来嘛，祝枝山外势为了拉布置好了。不晓得个唐兴领仔个红衫去兜一个圈子，领江一只厅，竖一只厅，横一只厅，竖一只厅，像啥下来了，觉着兜仔七八只厅，兜到无用的。还是唐家里向厅堂有实梗新的啦，并非。实在么总哎，五六只厅，那么哪兜兜会得多呢？就起码个客边人啊，你无锡人让你团团转转。比方领到里该只厅浪向有一种佣人在盘龙了啦，下来了一看么，是下来才实梗。哎，现在兜过去嘛，搿班童儿一出来，三个戏台浪搭古今那个换一换，伊都是下多了，换一换，家生搬得两样子。哎，现在兜了兜，兜过来，又是个只厅，来了大分晓得呀，哎，搿古董是好得嘞。那么实梗说起来，下来了，比是活死人的哇，兜兜还不晓得个。到底也晓得个。另外一只厅啊，天井里向有两棵白皮松树啊，搿两棵松树发绝脱个呀。兜过来，来了看见伊那个两棵白皮松树认得个呀。哎，现在兜过来，伊那也看见两棵白皮松啊。 急呀！ 唐兴一看么勿灵哉，他是再领伊兜该搭的呀。我来了，急了就要拨伊急穿帮哉。是这样的，领到花园里去吧。对了，跟我该搭来啊！跟仔个唐兴啊，叫啥望准花园里来。唐伯虎屋里向个花园是布置得交关好，小景高呀。碰着个唐兴林子里呢，假山洞里向去兜来兜去。华老老是头浪一字相貂，身穿紫罗袍，大打扮，玉带围腰了，粉底朝靴，弄得我再想钻假山洞子来，弄得个相貂花的。哎呀，这想着这，我兜到屋里我都勿认得出去哪里哇。只要上祝枝山个当来着哈，那道理想着这样。开始读开始了。怎么说越见秋香心有方？他是引过了刘春喜，梅月香，花季多也为郎。在那屏东天出进去，一对夫妻也有啥哎，天哪，人人把天地万缕的幸福不情伤。那花架浪对过来一看，一朵栀子花像啊，见那一个月门明不月。月洞门啊，本地是得溜圆了，倒是月洞门。哎，这是不够的，那月牙是这个，当心林子下来了，进个不够的个月洞门了。不月门中这不像，踏进来一个不够的个天井啊，见那不中不这水晶缸，清水不干么鱼啊不呀，不清不白不红黄。一看不就啥半缸鱼，搿个鱼蛮好白相个，侪是半条的鱼啊。搿个名堂啊，叫比目鱼，叫天上难生比翼鸟啊，地下难出比目鱼。唐伯虎是出名，俚府浪叫唐款儿，特别个物事蛮多，下来了府也勿多啊，半条的个鱼了。这个讲现在是热当是啊，叫啥一面没有鱼鳞呗，一面要刷刷薄一层衣，水里向有半条的来，这个好白相。刷刷薄一层衣啊，那水里向有看得出有大长，他看得出个。两个半条并拢来一道，有么就变一条了。老老一看，我府里也没不，唐伯虎啊，你府浪得考究吧？抬起头来一看，抬起那不新不旧不不当，搿个一只叫半半当。我屋里向花园里搭落梅亭，样样式式侪是梅花式个。到搿只半半堂浪来来一看，侪是半样头个物事，倒拨俚想得出啊。所以那墙壁半青又半白，瓦梁半绿又半黄。半是半半我，半来半隔半明窗。几步佛山水中几花，半是对立分两半。半国际，半康爽，半屏风，半芬芳，半半堂上几半呀。画工是半是喜来半是怒，好像那唐寅半生做事半荒唐。唐寅个人啊，屋里自家个小姨，为仔我府里向一个丫头，情愿不在于做东郎。为仔我个丫头秋香，情愿做半年书童啊，俚是的，哎，这个秋香不得了了。后来呢，后事慢慢起来了，退着呀，但没吃力。随了半半堂浪向一看嘛，搿个一只榻是半只头，勿是一只头。搿老老想我坐哪坐法呢？我只好坐半个身体的哇，叫啥里坐一半呀，勿是哪拨俚想出来，老老接受个呀。 叫啥个唐兴啊，要紧奔到里向，进去弄好半只茶盘，半只茶杯，那么茶覅漏出来个，叫啥搿种杯子啊，刚是窑里向定烧出来，倒好半杯茶，做娘走起路来啊，不能一步一步走个，叫啥走起路来要半步头，结果让天父没老得子，唐兴走出来嘛，走到华老老个半边，只是半个身体。爷爷，请用半杯茶啊！ 哎哟，老老想独是半来呀。那么我再半只手来这个半杯茶，那么要劈脱一半啊，搿是勿来个。人单总是一半啊，三只脚头去搛一杯茶啊。接到手里向，我给小开来一口嘛，实头半杯茶，可是我话一口不能喝个，只好半口。嘿，这只半口也喝嘛都，茶罢水杯嘛。老老总比长得了该当个大爷嘛，秋香来见我啊，啊，问问童儿，我家 相爷， 要见解元夫人，可是在此间？ 回禀相爷，回了哪里向的嘞？ 回了哪里向了？那是对得个话勿认得哪里去？立起来嘛，唐兴领俚过来，对到外面呀，一只厅，搿只厅叫玻璃厅。从前辣明朝辰光，这个玻璃是宝贝啊。哎，搿只玻璃厅浪向，搿辰光种玻璃嘛，叫啥黄颜色个也有，蓝个也有啊，红个也有，望出来就是红颜色个了。搿个半边那个种窗嘛，侪是明瓦，当中一块长方形个小玻璃啊，就称叫玻璃厅。一到玻璃厅浪向是挂灯结彩，当中一只独座，作为一匹出对立性，地毯推得雪平，四角用铜狮子鎏金，紫台高椅坐骑，四角是个大灯，一面彩子一面灯，灯彩鲜明。华老老过来，照准当中搿只独座浪向去坐定。 唐兴走过来，主人个主人辣辣上头，下贱人个下贱人辣辣下头，下贱人个下贱人辣下头，见仔主人个主人辣上头，磕头的嘚儿。 哦，啊，老老勿懂呀，啊，搿个童儿啥个称呼嘞？原来想拨俚想得蛮对，唐兴倒蛮聪明个呀，主人个主人辣上头，唐伯虎么是我个主人，倷么是伲大爷个主人，还是主人个主人了？下贱人个下贱人，我唐兴拉伲唐大爷搭做下贱人，伲唐大爷拉倷相爷搭做下贱人，还是下贱人个下贱人了？老老一想，倷倒聪明嘞，哪拨倷称呼出来？哎哟，哎哟，哎哟，罢了。 要是主人个主人哉，立起来嘛，哒哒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 。 啊？哎呀，啥侬会官子背了此地呀？那倒弄不明白起来。那是我出去呀，不敢出去，覅瞎闯，瞎闯也是捉仔在一起出来的，也闯错脱啊。实在祝枝山呀，要让倷鸿山呀，受得个好事体。这高兴于终点上说起来嘛，拿倷一个子跪了玻璃厅浪要一个钟头，搿厌气勿厌气呢？来来，踱踱方步，倷踱方步了，他外势侪晓得个，又勿是童儿是磨面人了，倷告诉我，我告诉倷说出来，我来了勿看见倷踱个，被童儿盘弄了。想要让踱方步，咋想要踱方步，想要踱方步，是到外势厅浪做头呀，想要后事太子的，要踱方步哦，我要让倷踱方步哦。也来让踱方步。华老老再回过来，坐定么，眼睛闭闭，养养神。哎，想想唐伯虎啊，倷实梗个福气来得个小意，何必要到我府里向来做书童？结果想着我蹲辣府里啊，倷做童儿，不过实头欢喜呢。眼睛闭拢啊，浪描摹啊，唐伯虎蹲辣我府里向，各种那个打扮，童儿打扮啊，已经蛮漂亮，我欢喜啊。勿晓得自家老转个念头啊，啥声里声音来着呢？啊，相爷在上，小人华安见相爷叩头。哦，来了，眼睛闭拢了。哦了，哦，一看唐伯虎啊，哎，为了嘻嘻我那个种打扮啊，一个料子分出来嘛，唐寅立起来，哈啦啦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 ，奔得个快嘛，老老想到出一出啥戏，拨我看看。立起来要想去追个唐伯虎嘛，追不着，刚叫你要立起来嘛，里向声音来了，当当，夫人出来， 奶奶出来。 老老要紧回过来坐定，哎哟，秋香个身份大得不得了嘞啊！夫人出来，奶奶出来嘛，望过去一看嘛，只看见两个丫头。搿个两个丫头一样长，一身打扮，身浪完全侪是大红个衣裳，手里向也拿物事，啥物事呢？搿种提笼箱，搿些勿啥看见哉。从前城隍庙里出来了，他拎了手里是提笼箱，拎了手里啊，下头嘛要铜个了，有三条铜链条，当然让我搿里向搞檀香，而且下头檀香搞好了，筒子铺了，走上来到相爷门前。相爷辣上头，我得去相爷磕头哉。 我得去相爷磕头哉。 罢了，稍停，领赏。谢相爷， 谢相爷。 一对丫头立起来，立了两旁边，么个檀香搞得烟雾腾腾，华老老像当城隍了呀，是难过了啥弄不明白起来了，哈哈，檀香味道喷喷香，大家立了勿响的呀。歇仔一歇里向，当当当，家出来。 夫人出来。 哦，秋香那个身份啥是很大呀？一看嘛，也是一对丫头身浪向着绿衣裳，也是一身打扮，手里向也拿么子，搿种长柄个明角灯了，红个，有排线手头里向插仔蜡烛点好了，搿种明角灯侪是道士堂里向个，哪样去弄得来？啊，走上来，相爷辣上头，我得去相爷磕头哉。 相爷磕头哉。 罢了，少停领赏。 谢相爷。 相爷，立起来，也是两旁边分开了哈。里向当当当当，夫人出来。 奶奶出来。 一看嘛，也是一对丫头身浪一身侪是黄衣裳个，看俚笃走过来，手里向拿么子，一个丫头手里向拿一只碧玉个如意啊，一个丫头手里向拿一把新个算盘。我来了勿懂啊，如意了算盘，啥头名字提如意算盘来不过了啊？相爷上头，我得去相爷磕头哉。 磕头哉。 罢了，少停领赏。 谢相爷。 啊，那是里向敲得急个哉。当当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 当。 出来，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 出来。 哦哟，老老一个牌子抬了出来了。啊，一连就勿说下头，相爷上头，我得去相爷磕头， 哎，磕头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 。 罢了，少停领赏。 谢相爷，谢相爷，谢相爷。 两旁边分开来，两排，那华老老门前立起，立到玻璃厅外势一条乌龙堂。华老老想，我往里乌龙堂个底子的啊。哎哟，唐伯虎啊，你实梗个小人，府里向丫头实梗多，我看看侪是蛮标致个丫头，说为仔我府里个秋香才扭来做奴才，这撇账勿懂。那么还是唐伯虎府里丫头实梗多啊，搿种丫头侪是借得来个呀，祝枝山想出来个，身上头搭起铁丝几个标致个，文徵明肚里，张惠春肚里，加上娘为旧日酒屋里顶多，因为旧日酒啊，伊搿啥个上，那么伊呀，有种穷人家，做现个是那个标致个小姑娘，在卖拨伊呢，伊侪当囡儿用场个啊。那么华家三美人了，他都是看仔伊到面孔了，所以伊屋里顶多侪轿子去接得来个。哦，从行头了，他出嘴里向有个人到戏班里向去接好得来个哟，这个周戏不了，我来来看呀，搿老老也弄勿明白，哪个道理？里向那是当当当当当当当，奶奶出来， 出来。 老老像跑头太大哉。奶奶出来。 夫人出来。 那么出来的。哎，见秋香身出位，旁边丫鬟擦翠拂。一看伊打扮礼服，哦哟，勿认得个哉。满头髻彩金啊金珠，身穿华丽绣衣老。头上举着呀，言道理。 哎呀，可 啊，老老对秋香看看，啥可啊？咦，啥个可家？你啥不知足个，因为可得了个嘞。家的的声音来去你还要哭，那个哭还不知真哭了还是假哭啊？啊，倒弄不懂起来哉。本地做下来那个火势来得个大，不那个秋香一哭是还有那个火啊，没不在。你这样哭一哭，眼泪会得出来的呀。好比那自然瓶中的滴露水，水得那我来心的好媳妇。那是好三不在，四个丫头呢，另外两个嘛，一个嘛拿安息香，一个拿红毡袋，还有两个扶仔个位夫人，一个丫头上来拿红毡袋了，相爷门的地浪向一推，还有个两个丫头手一松啊。 秋香要紧追过来。哎呀，相爷在上，小婢秋香，见相爷磕头。不。 好啊，说了来了，这一声好，君子不忘其旧啊。哎，你老高是要欢喜呢，是要欢喜呢。我是别人真也不肯的，方才一种丫头在那个夫人出来，夫人出来，哪哪出来，该仔个班丫头，又叫我相爷啊，自家称小婢秋香，来来这声好。 秋香气得自家，搿个两只雪白粉嫩，十指尖尖，天时软软啊，真是会春生嫩个手。望准华老老十年所过都灰毛落脱个脚馒头浪向一搭，搭牢么就说几推几捏，哎呀，小婢不愿的。 哦，那是好事家人不在。啊，不愿。啥个不愿？我晓得个，一定是你不愿跟我做亲，不愿我还当做家女夫人，这个小姨我还要去做丫头，这个不高兴。慢慢地讲，你讲不愿，秋香怎样不愿？ 哎呀，相爷啦！秋香媳妇莫恩仇，相爷不成恩的理。哎呀，相爷啦！岂为不能说吧。哎呀，你调皮还要下来啊？哪不能说得出？啊，贾雨还不如此。哦，什么意思？ 奴是终身情愿来做丫头。 你还是地上了为啥？啊，你有个乌骨头了呀，不要做丫头啊。哦，情愿做丫鬟怎样呢？ 贾雨呀，我不愿在茶几上。我愿在主人之等。哦呀，相爷， 哎。 小婢不愿在此，愿在主人回转龙庭侍奉太太。 你是哪里话来？太心不足了。 啊。 你是一个丫鬟，嫁了唐寅，一位解元夫人了。与我一同回转府中，成就一个秋香。哎，嗨，我家没有女儿，倘若我有了女儿，嫁了唐寅，也不过如此的了哦。 秋香对俚望望，我谁的那个句闲话啊？哎，这只是该喊了了。既然如此，爹爹在上，女儿叩头。 哦，哎，我还有地方拨你听呀，啥个讲爹爹在上？哎，这个，一个朋友已经行头有的，有警察哈哒哒哒过来。啊，岳父大人在上，小婢见岳父大人叩头。哎呦，唐伯虎啊，哎呀，那个面皮太老是吧？说讲岳父大人啊，你讲了哪点？华老老倒勿认呐。啊，想打马屁就传出去嘛，告诉祝枝山，祝老是地龙家的，关兵书郎勿认，哦，我讲要紧，我讲那么要紧的，那么哪哈弄法呢？哦哟，一想一个要紧人分来，我进去啊，华老老看见这个火要提起来，身上的进去还勿来事，一想了，单位出难勿来，唐伯虎的姑父啊，是华鸿山的亲家，我想个老老到市里来。勿晓得张惠春来哉，拨伊个儿子张灵张梦进去劝仔了。张梦进去呀，说倷勿可以是个，覅出去吧。那么听仔儿子个闲话，要紧啥赶得来，哎哟，出去么到厅浪向，祝枝山说这个让这个走了，再进去吧，啊，总归让伊认仔女婿了，囡儿别讲了。张惠春要紧进来，说到玻璃厅跟首一看，啥事体叫屋顶么发发烧烧。哦，难受啊，唐伯虎去了啦，关个也没秋香哇，祝枝山关照我讲，勿能进去个，等了外事敷衍，拨两句闲话拨伊好了。亲家请了。老老听见喊亲家请了，抬起头来看，哦，张惠春，请哦。搭张惠春商量商量看，哎呀，人不要人，亲翁请了。亲家，以前各说万金之计啊，谁比得龙虎之王啊？把伸出来的出去。哎呀，华老老一听啥物事啊？亲家公啊，拨两句闲话拨我呢。以前各说万金之计，谁比得龙虎之王，晓得。你亲家关心，认认是倷搿种女婿啊，啥是可以认？勿认是倷差着讲啊，究竟是唐伯虎后门才子，搿种囡儿呢，就可以认啊。将来龙虎之希望，倷俩儿子，嘿呀，怎么讲种事情？我望唐伯虎一说，搿认吧。女儿已死了。 爹爹爹。 老弟容大人求一声，哎呦，这样一来嘛，谁知谁是要本事就是何此来。